인생은 누구도 대신 살아주지 않는다. 태어날 때는 부모의 품에서 시작하지만 결국은 각자의 길을 걸어야 한다. 사람들은 살아가면서 힘든 일이 닥치면 그 원인을 남에게 돌리려 한다. 젊을 때는 부모의 탓이라 하고, 중년이 되면 배우자나 사회의 탓이라 하고, 나이가 들면 자식들의 탓이라 하며 마음을 괴롭힌다. 그러나 그 어떤 경우에도 내 인생의 짐은 다른 이가 대신 져주지 않는다. 길 위에 남긴 발자국은 남이 찍어줄 수 없고 내 발로만 새겨지는 것이다. 사람들은 흔히 말한다. 내가 이렇게 된 것은 부모가 나를 제대로 길러주지 않았기 때문이다. 또 어떤 이는 내 인생이 꼬인 것은 좋은 시대를 만나지 못했기 때문이다. 라고 하소연한다. 그러나 그러한 말들은 일시적인 위안은 될 수 있어도 삶을 바꾸는 힘이 되지는 않는다. 남 탓을 하면 할수록 내 삶의 주도권은 더욱 멀어진다. 내가 손에 쥐고 있던 수레에 고삐를 놓아버리고 남이 끌어주기를 기다리는 꼴이 된다. 하지만 그 누구도 내 수레를 끌어주지 않는다. 결국은 내가 다시 손에 고삐를 쥐어야만 앞으로 나아갈 수 있다. 삶은 불공평하다고 느껴질 때가 많다. 누구는 넉넉한 가정에서 태어나고 누구는 가난 속에서 시작한다. 누구는 건강한 몸을 얻고 누구는 병약한 몸을 타고난다. 그러나 이러한 조건의 차이가 곧 삶의 승패를 결정하지는 않는다. 밭은 똑같이 주어지지 않지만 그 밭을 어떻게 가꾸는지는 각자의 손에 달려 있다. 잡초가 무성한 땅이라도 정성을 들이면 곡식이 자라고 비옥한 땅이라도 돌보지 않으면 황폐해진다. 결국 내 삶은 내가 어떻게 일구느냐에 달려 있다. 나이가 들수록 더욱 분명해지는 사실이 있다. 내 인생은 자식이 책임져 주지 않는다. 자식은 자기 인생을 살기에 바쁘다. 배우자 또한 내 마음의 빈자리를 끝까지 채워주지 못한다. 친구나 이웃도 결국은 자기 사정을 우선한다. 이 사실을 인정하지 않고 남에게 의지하려 하면 끝없는 실망이 찾아온다. 그러나 이 이치를 인정하는 순간 오히려 마음이 가벼워진다. 남에게 기대지 않고 내 인생을 내 힘으로 살아야 한다는 자각은 두렵지만 동시에 해방이기도 하다. 길을 가는 발자국은 남이 대신 찍어줄 수 없다. 내 발로 걸어야만 길이 열리고 내 눈으로 보아야만 세상을 알 수 있다. 인생의 무게를 남에게 떠넘기려 할수록 더 무겁게 느껴지고 내가 짊어질 때 비로소 가벼워진다. 남 탓을 멈추고 내 삶을 내 손에 거두는 것, 그것이 진정한 자유의 시작이다. 책임을 외부에 미루는 습관. 사람은 누구나 힘든 순간을 만나면 마음이 약해진다. 그리고 그 약함 속에서 가장 먼저 찾는 것이 핑계이다. 핑계란 스스로 짊어져야 할 짐을 내려놓고 그 무게를 다른 이에게 떠넘기려는 마음의 움직임이다. 부모가 나를 제대로 길러주지 못했기 때문이라고 탓하고 배우자가 내 마음을 몰라주기 때문이라고 원망하며 사회가 불공평하기 때문에 내 삶이 꼬였다고 말한다. 이러한 생각은 당장은 위로가 되는 듯 보인다. 그러나 실은 더 깊은 굴레를 만드는 덫이다. 남 탓을 하는 순간 내 인생의 고삐는 손을 떠나게 된다. 수레를 몰던 이가 고삐를 놓아버리면 수레는 방향을 잃고 제멋대로 흘러가듯 삶도 마찬가지이다. 내가 내 인생의 주인이기를 포기하는 순간 남이 대신 나의 길을 정해주기를 바라게 되고 세상이 내 마음을 채워주기를 원하게 된다. 그러나 세상은 결코 그런 역할을 해주지 않는다. 부모도 배우자도 사회도 자식도 내 인생의 짐을 대신 져주지 않는다. 결국은 나만이 내 고삐를 다시 쥐어야 한다. 부모 탓을 하는 이는 스스로의 성장을 가로막는다. 내가 이렇게 불행한 것은 가난한 집에서 태어났기 때문이다. 라고 말하는 순간 이미 그 사람은 더 나아질 가능성을 버린 것이다.
가난은 출발의 조건일 뿐 도착의 결론이 아니다. 비록 흙바닥에서 시작했더라도 그 땅을 기름지게 갈아엎을 수 있는 힘은 자기 손에 있다. 그러나 남 탓을 습관처럼 하는 이는 땅을 가꾸지도 않고 씨앗을 뿌리지도 않는다. 오직 이 밭은 원래 척박하다. 는 말만 반복한다. 결국은 황무지만 남게 된다. 배우자 탓을 하는 이도 많다. 내 남편이, 내 아내가 나를 이해해주지 못해서 나는 늘 불행하다. 고 말한다. 그러나 배우자는 내 마음을 채워주는 도구가 아니다. 각자는 저마다의 부족함과 한계를 가진 존재이다. 내가 나의 빈자리를 스스로 채우지 못한다면 그 누구도 대신 메워주지 못한다. 그 빈자리를 남에게 의지하려 하면 할수록 갈증은 커지고 끝내는 원망과 갈등만이 자란다. 결국 불행의 뿌리는 배우자에게 있지 않고 스스로의 마음을 돌보지 못한 데 있다. 사회 탓을 하는 목소리도 크다. 세상이 불공평하기 때문에, 정치가 썩었기 때문에 나는 이렇게 살 수밖에 없다. 고 외친다. 물론 세상에는 부조리가 많다. 하지만 그 부조리가 내 삶을 송두리째 좌우하지는 않는다. 똑같은 세상 속에서도 누군가는 성실히 일구어 나아가고 또 누군가는 불평만 하다가 세월을 허비한다. 세상이 내 삶을 망쳤다고 말하는 순간 나는 그 세상에 종속되는 노예가 된다. 그러나 세상이 아무리 거칠어도 내 한 뼘의 땅을 가꾸는 일만큼은 내 자유이다. 자식 탓 또한 마찬가지이다. 나이가 들수록 부모는 자식에게 기대고 싶어 한다. 그러나 자식은 자기 인생을 살아가기에도 벅차다. 내 자식이 나를 이렇게 만들었다. 고 한탄하는 순간 스스로의 노년을 불행으로 물들인다. 자식은 부모의 삶을 대신 책임져 주지 않는다. 내 노년은 내가 어떻게 준비하고 내가 어떤 마음으로 살아가느냐에 달려 있다. 남 탓은 끝내 나를 고독하게 만들 뿐이다. 그릇이 빗둘면 물이 흘러넘치듯 마음이 바르지 못하면 세상도 바르게 보이지 않는다. 삶이 고통스러운 까닭은 세상이 삐뚤어서가 아니라 내 마음이 삐뚤게 기울어 있기 때문이다. 남 탓을 멈추고 내 마음을 바르게 하면 세상이 조금은 다르게 보인다. 똑같은 집안일도 불평하는 마음으로 하면 짐이 되고 감사하는 마음으로 하면 수행이 된다. 똑같은 밭일도 원망하는 마음으로 하면 고통이 되고 정성으로 하면 기쁨이 된다. 남 탓의 습관은 결국 나를 더 불행하게 만드는 독이다. 다른 사람의 잘못을 수없이 지적해도 내 인생은 바뀌지 않는다. 오히려 더 깊은 불만 속으로 빠져든다. 남 탓을 할수록 나는 더 작아지고 세상은 더 커진다. 그러나 책임을 내 안으로 돌리는 순간 비로소 내 삶의 주도권이 되살아난다. 책임을 받아들이는 용기. 사람은 누구나 편안함을 원한다. 그러나 진정한 편안함은 남이 대신 짐을 져주는 데서 오는 것이 아니다. 스스로 짊어지고 스스로 감당할 때 찾아온다. 내 인생을 내가 책임진다는 사실은 두려운 선언처럼 보인다. 그러나 바로 그 선언이 자유의 시작이다. 책임을 받아들이는 순간 나는 더 이상 남에게 휘둘리지 않는다. 비가 오면 우산을 쓰듯, 눈이 내리면 길을 조심해 걷듯, 인생에서 닥쳐오는 일들을 남 탓하지 않고 받아들이는 힘이 바로 책임이다. 비를 욕한다고 해서 그치지 않고 눈을 원망한다고 해서 녹지 않는다. 마찬가지로 인생의 고난도 원망으로 사라지지 않는다. 다만 내가 어떻게 대응하는가에 따라 길이 달라진다. 밥을 짓는 일도 그렇다. 불이 너무 세면 밥이 타고 불이 약하면 설익는다. 밥을 짓는 솥 앞에서 불의 세기를 조절하는 것은 오직 내 손이다. 아무리 다른 사람이 옆에서 조언해도 불 조절을 대신해 줄 수는 없다. 내 손으로 불길을 살피고 내 눈으로 솥을 바라보며
내 마음으로 온도를 맞추어야 한다. 인생도 이와 다르지 않다. 지나치게 강하게 몰아붙이면 마음이 타버리고 지나치게 약하게 방치하면 게으름이 커진다. 그 균형을 맞추는 일은 내 몫이다. 책임을 받아들이는 사람은 불안해 보이지만 사실은 가장 든든한 삶을 산다. 그는 실패를 해도 남을 원망하지 않는다. 오히려 그 실패에서 배움을 찾는다. 땅에 넘어졌을 때 흙을 욕하지 않고 다시 일어나 걸어간다. 책임을 남에게 미루지 않으니 언제나 다시 일어설 힘이 있다. 반대로 책임을 피하는 사람은 조금만 일이 어그러져도 원망부터 한다. 부모를 탓하고 배우자를 탓하고 사회를 탓한다. 그러나 그 탓은 자기 발을 묶는 사슬이 된다. 결국 다시 일어설 기회를 놓쳐버린다. 나는 늘 말했다. 깨달음은 산속의 도피에서 얻는 것이 아니다. 세상 한가운데서 자기 삶을 마주할 때 생겨난다. 아이 울음소리가 들리는 집도 도량이고 밥 짓는 부엌도 도량이다. 그곳에서 내가 짊어진 책임을 감당할 때 깨달음이 꽃핀다. 남에게 떠넘기는 순간 그 도량은 사라지고 현실은 지옥처럼 변한다. 책임을 받아들인다는 것은 모든 것을 완벽히 통제한다는 뜻이 아니다. 오히려 통제할 수 없는 것을 인정하고 통제할 수 있는 것을 제대로 붙잡는 것이다. 날씨는 바꿀 수 없지만 옷차림은 내가 정할 수 있다. 세상의 흐름은 바꿀 수 없지만 오늘 내가 어떤 태도로 살아갈지는 내가 정할 수 있다. 이것이 책임이다. 나이가 들수록 책임을 남에게 미루는 사람은 외로워지고 책임을 받아들이는 사람은 단단해진다. 자식이 내 노년을 책임져 주지 않는다고 원망하는 이는 끝없이 괴롭다. 그러나 내 노년은 내 몫이다. 라고 받아들이는 이는 자식이 옆에 있든 없든 평안하다. 건강도 마찬가지이다. 병을 얻었을 때 왜 하필 나에게 이런 일이 일어났는가? 라고 한탄하는 이는 병보다 원망이 더 큰 고통이 된다. 그러나 병을 받아들이고 그 안에서 내가 할 수 있는 노력을 다하는 이는 오히려 마음의 평화를 얻는다. 책임을 받아들인다는 것은 자기 짐을 홀로 지겠다는 고립이 아니다. 그것은 자기 몫을 인정하는 당당함이다. 다른 이와 더불어 살아가되 내 인생의 주인은 끝내 나라는 사실을 잊지 않는 것이다. 강물이 흘러가며 서로 부딪히지만 결국 각자 갈 길을 가듯 사람도 서로 기대며 살아가지만 결국 각자의 발걸음을 걸어야 한다. 책임을 받아들일 때 삶은 역설적으로 가벼워진다. 짐을 남에게 떠넘기려 하면 그 무게가 배로 늘어나고 스스로 짊어질 때 오히려 가벼워진다. 내 인생은 내가 책임진다는 단순한 진실이 마음을 자유롭게 한다. 그것은 두렵지만 동시에 가장 해방적인 선언이다. 책임을 받아들이는 용기는 추상적인 가르침에 머물러서는 안 된다. 그것이 실제 삶의 자리에서 드러나야 한다. 사람들은 늘 묻는다. 그렇다면 구체적으로 어떻게 살아야 하는가? 나는 이렇게 답한다. 남 탓을 내려놓고 내 삶의 자리를 바로 돌보라. 자식 문제부터 살펴보자. 나이가 들수록 부모는 자식에게 마음을 기대고 싶어진다. 내가 늙어서 이 고생을 하는 것은 자식이 나를 돌보지 않아서다. 라고 원망하는 이들이 많다. 그러나 자식은 자기 인생을 살아가기에도 바쁘다. 그 사실을 인정하지 못하면 끝없는 실망과 분노가 찾아온다. 반대로 자식에게 기대지 않고 내 노년을 스스로 책임지겠다고 다짐하는 순간 마음은 한결 가벼워진다. 자식은 내 행복을 책임지는 존재가 아니라 각자의 길을 걷는 또 다른 인생일 뿐이다. 내가 내 몫을 책임지면 자식과의 관계도 훨씬 편안해진다. 기대가 줄어들면 원망도 줄고 원망이 줄어들면 사랑은 남는다. 건강 문제도 마찬가지이다. 누구도 내 몸을 대신 지켜줄 수 없다.
의사가 병을 진단해주고 약을 처방할 수는 있지만 그 약을 제때 챙겨 먹는 것은 내 몫이다. 걷기 운동을 대신해줄 이도 없다. 내 다리를 움직이지 않는 한 건강은 돌아오지 않는다. 건강을 남 탓하며 원망하는 순간 병은 더 깊어진다. 그러나 내 몫을 인정하고 작은 습관이라도 스스로 지키는 이는 병마 속에서도 삶의 힘을 얻는다. 하루에 10분이라도 몸을 움직이고 음식의 절제를 실천하며 마음을 평온히 다스리는 것, 이것이 바로 책임의 실천이다. 인간관계도 책임에서 벗어날 수 없다. 사람들은 흔히 내가 이렇게 괴로운 것은 저 사람이 나를 무시해서다 라고 말한다. 그러나 섭섭함은 대개 내 기대에서 비롯된다. 내가 상대에게 지나치게 기대했기 때문에 그 기대가 무너졌을 때 상처로 다가오는 것이다. 상대의 태도는 내가 바꿀 수 없지만 내 기대는 내가 조절할 수 있다. 섭섭함을 남 탓하지 않고 내 마음의 조절 문제로 받아들이는 순간 인간관계는 한결 편안해진다. 상대가 나를 어떻게 대하든 내가 내 마음을 바로 세우면 상처는 줄어든다. 결국 인간관계의 열쇠도 내 안에 있다. 노년의 삶에서 중요한 것은 돈 문제이다. 내가 가난한 것은 세상이 불공평하기 때문이다. 라고 한탄하는 이는 결코 가난에서 벗어나지 못한다. 세상이 공평하지 않은 것은 사실이다. 그러나 그 불공평이 내 삶을 송두리째 지배하게 두어서는 안 된다. 가진 것이 적더라도 그것을 지혜롭게 관리하는 것은 내 몫이다. 작은 돈이라도 허투루 쓰지 않고 필요한 곳에 아끼며 쓰는 사람은 가난 속에서도 평온하다. 반면 가진 것을 늘 불평만 하는 사람은 많아도 만족하지 못한다. 가진 것의 크기가 인생을 결정하지 않는다. 그것을 어떻게 쓰느냐, 어떤 마음으로 대하느냐가 인생을 결정한다. 책임은 거창한 일이 아니다. 아주 작은 습관 속에서도 드러난다. 집안의 작은 일을 보자. 밥상을 차리는 일, 집안을 청소하는 일, 옷을 개는 일. 이 모든 일은 귀찮다고 미루면 쌓이고 스스로 책임지고 하면 집이 편안해진다. 왜 내가 이것까지 해야 하나? 라고 불평하는 순간 마음이 괴롭지만 내 몫은 내가 하겠다. 고 받아들이면 오히려 마음이 가볍다. 남에게 미루려 할수록 짐은 무거워지고 내가 바로 짊어질수록 오히려 가벼워진다. 삶은 남이 꾸려주는 장막이 아니다. 내가 직접 치고 걷는 장막이다. 남이 내 대신 길을 내어주기를 기다리는 한 길은 열리지 않는다. 내가 발을 떼는 순간 길이 생기고 내가 손으로 장막을 걷는 순간 시야가 트인다. 현실에서의 책임은 바로 이런 것이다. 사람의 마음은 무엇을 붙잡느냐에 따라 전혀 다른 세상을 살아간다. 똑같은 현실도 어떤 눈으로 바라보느냐에 따라 천국이 되기도 하고 지옥이 되기도 한다. 옛적에 내가 길을 떠나던 중 비바람을 피해 무너진 집터에 들른 적이 있다. 목이 말라 손에 잡히는 그릇에 물을 마셨는데 어둠 속에서는 그 물이 달고 시원하였다. 그러나 아침이 되어 살펴보니 그것은 이빨 빠진 해골에 고여있던 빗물이었음을 알았다. 그 순간 역겨움이 밀려왔다. 같은 물이었는데 어젯밤에는 달았고 아침에는 구역질이 났다. 달라진 것은 물이 아니라 내 마음이었다. 이 일은 나에게 큰 깨달음을 주었다. 세상을 바꾸는 것은 외부가 아니라 내 마음이라는 사실이다. 이 깨달음은 곧 책임의 문제와도 같다. 남 탓을 하는 이는 고난을 해골처럼 혐오스러운 것으로만 본다. 그러나 책임을 받아들이는 이는 그 고난 속에서도 갈증을 해소하는 단맛을 발견한다. 결국 삶의 맛을 결정하는 것은 조건이 아니라 내 마음의 태도이다. 강물의 흐름을 떠올려 보라. 강물이 바위를 만나면 둘러 흘러가고 모래를 만나면 스며들며 둑을 만나면 고인다.
그러나 강물은 결코 멈추지 않는다. 그것이 본래의 성질이다. 사람의 삶도 그렇다. 책임을 회피하면 바위 앞에서 멈춰 서고 남 탓을 하면 둑 앞에서 고여 썩는다. 그러나 책임을 받아들이는 이는 강물처럼 방향을 바꾸어 흘러간다. 장애물은 길을 막는 것이 아니라 새로운 길을 열어주는 계기가 된다. 또 이런 이야기도 있다. 한 마을에 두 농부가 있었다. 한 농부는 가뭄이 들 때마다 하늘을 원망하며 술로 세월을 보냈다. 다른 농부는 같은 가뭄 속에서도 물동이를 지고 강가를 오가며 조금씩 물을 길어다 밭에 부었다. 비록 전체를 살릴 수는 없었으나 몇 고랑은 살아남았다. 가뭄이 끝났을 때 첫 번째 농부의 밭은 황폐했으나 두 번째 농부의 밭에는 여전히 곡식이 자랐다. 원망한 자는 아무것도 얻지 못했지만 책임을 짊어진 자는 열매를 얻었다. 운명 또한 마찬가지이다. 사람들은 종종 내 운명이 왜 이토록 고달픈가라고 원망한다. 그러나 운명은 해골의 물과 같다. 그것을 혐오스러운 도구로 볼 것인가, 목마름을 채워주는 선물로 볼 것인가는 내 마음에 달려 있다. 내 삶을 내가 책임진다면 해골의 물조차 달게 마실 수 있다. 반대로 남 탓을 한다면 맑은 샘물조차 역겨운 독처럼 느껴진다. 인생은 누구도 대신 살아주지 않는다. 부모도, 배우자도, 자식도 내 인생을 대신 책임지지 않는다. 각자는 각자의 길을 간다. 남에게 의지하려는 마음은 끝없는 실망으로 이어지고 남을 원망하는 마음은 내 삶을 더 무겁게 만든다. 그러나 내가 내 몫을 받아들이는 순간 삶은 오히려 가벼워진다. 길을 걸어가는 발자국은 남이 대신 찍어줄 수 없다. 내 발로 내 길을 걸을 때 그 길은 비로소 열린다. 밭을 가꾸는 손길도 남이 대신할 수 없다. 내가 손에 쟁기를 쥐고 흙을 갈아야만 곡식이 자란다. 내 인생은 결국 내 손에 달려 있다. 책임을 받아들인다는 것은 무거운 짐을 홀로 지겠다는 고립이 아니다. 오히려 그것은 자유의 선언이다. 남에게 끌려다니지 않고 남을 원망하지 않고 스스로의 길을 걷는 자유. 그것이 진정한 해방이다. 나이가 들어갈수록 이 진리는 더욱 분명해진다. 자식이 내 노년을 책임져 주지 않는다. 자식은 자기 인생을 살기에 바쁘다. 배우자도, 친구도, 이웃도 끝내는 자기 사정을 우선한다. 그러나 이것을 서운하게 여기지 말라. 그것은 당연한 이치이다. 이 사실을 받아들이는 순간 오히려 마음이 편안해진다. 기대가 줄면 원망도 줄고 원망이 줄면 사랑이 남는다. 내가 내 인생을 책임질 때 세상은 전혀 다른 빛으로 보인다. 병마와 가난과 외로움 속에서도 여전히 길이 있다. 내가 내 발로 걸어가겠다고 다짐하는 순간 그 길은 열린다. 남 탓을 하는 이는 끝내 길을 잃지만 자기 책임을 받아들이는 이는 끝내 길을 찾는다. 나는 당부한다. 남을 원망하지 말고 내 삶을 내 손에 거두라. 부모 탓을 멈추고 자식 탓을 멈추라. 사회와 시대를 탓하지 말라. 그 탓은 내 마음을 더 무겁게 할 뿐이다. 남이 내 인생을 대신 살아주지 않는다. 내 인생은 내 책임이다. 이 단순한 진실을 받아들이는 순간 삶은 두렵지만 동시에 가장 자유롭다. 오늘의 이야기를 마치며 마음에 새기라. 인생은 짐이 아니라 기회이다. 남에게 떠넘길 때는 짐이 되고 스스로 짊어질 때는 기회가 된다. 그 기회를 붙잡아 오늘 하루를 살아가라. 그것이 곧 지혜요 해탈이다. 다음 시간에도 일상의 한가운데서 피어나는 지혜의 이야기를 나누고자 합니다. 오늘도 평안하기를 바랍니다. 시청에 감사드리며 구독과 좋아요는 앞으로의 여정에 큰 힘이 됩니다. 감사합니다.